अस्सलामुअलैकुम नाज़रीन, सीसीएन की खबरनामे में आपका खैर मकदम है। मैं हूं नेहा खान। नजर डालते हैं सुर्खियों पर। धर्मना रामंगा नायडू की सत्साला तकरीबात श्रीकाकुलम जिले नारसनपेटा में की गई मुनक्किद। श्रीकाकुलम में आंगनवाड़ी खाना खाने के बाद 18 बच्चे उल्टी और इसहाल से बीमार। टीबी के खात्मे से मुतालिक आगाही प्रोग्राम अडोनी टीडीपी इंचार्ज रमिंदर नाथ रेड्डी ने की शिरकत। मशरकी गोदावरी जिले के काकीनाडा रूरल जोन में एक शख्स की मुश्तबा हालत में पाई गई नाश। सरकारी बैंकों की निजकारी पर मुल्क गिर हड़ताल दूसरे दिन भी जारी। बैंक मुलाजमीन ने मरकजी हुकूमत पर किया बरहमी का इजहार। मरहूम धर्मना रामंगा नायडू की सत्साला तकरीबात श्रीकाकुलम जिले नारसनपेटा में मुनाक़िद की गई। 21 वैदिक स्कॉलर्स रेतुविका श्रेष्ठा ने गणपति की बरकात के दरमियान शोलों के शोले के साथ त्यौहारों का इफ्तिताह किया। नायब वज़ीर-ए-आला धर्मना कृष्णा दास के कुंबे के अफराद ने इस तकरीब में शिरकत की और खसूसी पूजा की। आसार कदीमा के मकामात में श्रीकाकुलम थिएटर आर्टिस्ट फेडरेशन चंचो बगोटम वाले श्री ग्रेवास की चंग दीपो के आलात की ज़रक़ियादत चकुलू लोक फन नुमाइश ने लोगों का दिल बहलाया। दिनेश रामलिंगम नायर गारु सत्कार चेस्तारु वारिकि साल्वा अयिंदि वासागुं सिममगा वज्ज अन्नपाने सर्वना तदोमे कृष्णप्रसाद शर्म गारु रावालि कृष्णप्रसाद शर्म गारु रावालि सामगारं ओं वासागुं सिममगा वज्ज अन्नपाने सर्वना तदोमे त्रियमावाह ओम शां बजविर्दाहस्वम। श्रीकाकुलम जिले जी से गदाम जोन जगनाधा हिजरत आंगनवाड़ी मरकज में तलबा समेत गजा खाने के सबब बीमार हो गए। आंगनवाड़ी खाना खाने के बाद 18 बच्चे उल्टी और इसहाल से बीमार हो गए। उन्हें आंगनवाड़ी अमला और उनके वालदैन ने तिब्बी इमदाद के लिए चेपुर पल्ली के निजी अस्पताल पहुंचाया। ICDS हुकाम इस वाक़े की तहकीकात कर रहे। मन चित्री टीबी के खात्मे से मुतालिक आगाही प्रोग्राम कर्नूल जिले के पाटेकुंडा मलेरिया सबोनित ऑफिस में किया गया। अडोनी टीडीपी इंचार्ज रविंद्र नाथ रेड्डी ने इस तकरीब में शिरकत की और अफसरान व मुलाजमीन और अमले को टीबी से आगाह करवाया। So,
मशरकी गोदावरी जिले के काकीनाडा रूरल जोन में तरंगी अयप्पा स्वामी मंदिर के करीब मकामी तौर पर नामालूम शख्स की नाश दस्तियाब हुई। डिस्ट्रिक्ट एसपी कर्णम कुमार डीएसपी भीमा राव के साथ मौके पर पहुंचे और मामले का जायजा लिया। उन्होंने इस मौके पर एसपी ने कहा कि आधे से ज्यादा जले हुए बेनिशान आदमी की नाश दस्तियाब हुई है। वाकई पर एक मुकदमा दर्ज कर लिया गया है और तफ्तीश शुरू कर दी। ఈ రోజు ఉదయం ఇంద్రపాలెం ఎస్ఐ గారికి రావని సమాచారం మేరకు ఇక్కడ తోరంగి బైపాస్ రోడ్డు పక్కన ఉన్నటువంటి ఖాళీ స్థలంలో ఉన్నటువంటి ఈ తుప్పల్లో ఒక గుర్తు తెలియని మగశవం సుమారు 20-25 సంవత్సరాల మధ్య కాల్చి సగం కాల్చి ఉన్నది. దాని సమాచారంపై నేను కాకినాడ డిఎస్పీ గారు, పిఠాపురం సిఏ గారు, ఇంద్రపాలెం ఎస్ఐ గారు సీన్ విజిట్ చేయడం జరిగింది. ఈ వ్యక్తిని ఎవరో గుర్తు తెలియని వ్యక్తులు ఇక్కడికి వచ్చి చంపి ఇక్కడే కాల్చినట్లుగా కనిపిస్తుంది. డాగ్ స్క్వాడ్ తాలూకా సర్వీసెస్ ఉపయోగించుకోవడం జరిగింది. ఎవరో గుర్తు తెలియని వ్యక్తులు ఇతను చంపినట్టుగా ఆధారం ఉంది. కేసు అలాగే నమోదు చేసి బ్యాంక్ యూనియన్ కే రహనుమానే ఇస్ తష్వీష్ కా ఇజ్హార్ కియా హై కి ఆలా మియార్ ఔర్ బెహతర్ ఖిద్మాత్ ఫరాహం కర్నే వాలే సర్కారీ శోబే కే బ్యాంకో కి నజకారీ సే లోగో కో సఖ్త ముష్కిలాత్ కా సామ్నా కర్నా పడేగా. మర్కజీ హుకుమత్ కి జానిబ్ సే సర్కారీ శోబే కే బ్యాంకో కి నజకారీ కే ఖిలాఫ్ ముజాహిర్ జిలే చిత్తోర్ కస్బే మే బ్యాంక్ ములాజమిన్ కే జరే ఎహ్తమామ్ కియే గయే. उन्होंने गांधी सर्कल में एक रैली निकाली और मरकजी हुकूमत के खिलाफ एहतजाज के लिए एक इंसानी सिलसिला तश्कील किया। తర్వాత ప్రైవేట్ రంగ సిబ్బంది 10 లక్షల పైగా సమ్మెలో ఉన్నాం. దీనికి ప్రధానమైన కారణం మొన్న బడ్జెట్లో 2 ప్రభుత్వ రంగ బ్యాంకులు, 1 ఇన్సూరెన్స్ కంపెనీని ప్రైవేటైజ్ చేస్తామని ఆర్థిక శాఖ మంత్రి బడ్జెట్లో ప్రసంగంలో చెప్పారు. అలాగే నిన్న ఒక పార్లమెంట్లో ఒక ప్రశ్నకు జవాబిస్తూ ఇది పాలసీ డెసిషన్, మేము ప్రైవేటైజ్ చేస్తామంటున్నారు. ప్రభుత్వ రంగ బ్యాంకులే ఈ దేశ అభివృద్ధికి చాలా ఉపయోగపడ్డాయి. మారుమూల ప్రాంతాలకి, చిన్న సన్నకారు రైతులకు, చిన్న వ్యాపారస్తులకు ఎవరైనా సరే బ్యాంకులోకి ధైర్యంగా వెళ్ళగలిగే పరిస్థితి స్వాతంత్రం అదే బ్యాంకుల ప్రైవేటైజేషన్ చేయకముందు 69కి ఈరోజుకి చాలా వ్యత్యాసం ఉంది. బ్యాంకులు లాభాల్లోనే ఇన్నాళ్ళు నడిచాయి, ఈరోజు కూడా వర్కింగ్ ప్రాఫిటే ఉంది. కాదంటే పెద్ద ఇండస్ట్రియలిస్ట్ డబ్బులు ఎగ్గొట్టడం వలన, వాళ్ళ కోసం ప్రయోజనం పెట్టడం వల్లనే నికర నష్టం ఉంది. లేకపోతే లాభమే లాభాల్లోనే నడుస్తున్నాయి. ప్రతి ఏడాది కూడా లాభం పెరుగుతూ ఉంది. కానీ ప్రభుత్వం ఇవేమీ పట్టించుకోకుండా ప్రైవేటైజ్ చేయడం కోసమే మేము నిర్ణయం తీసుకున్నామని చెప్తున్నారు. దీనికి వ్యతిరేకంగా దేశవ్యాప్తంగా అన్ని బ్యాంకులు ఈరోజు సమ్మెలో ఉన్నాయి. ఈ పోరాటం ప్రభుత్వం ఈ నిర్ణయం వెనక్కి తీసుకునే వరకు మేము కొనసాగిస్తామని ఇందుమూలంగా తెలియజేస్తున్నాం. सरकारी बैंकों की नजकारी पर मुल्कगीर हड़ताल दूसरे दिन भी जारी रही। बैंक मुलाजमीन ने हड़ताल की हिमायत में कड़पा जिले के पोलिवेंडुला में स्टेट बैंक में मुजाहिरा किया। उन्होंने हुकूमत के खिलाफ नारेबाजी करते हुए एहतजाज किया। बैंक यूनियनों के रहनुमाओं ने आवाम से मुतालबा किया कि वो बैंकों की नजकारी की मुखालिफत करते हैं। जैसे ही मरकजी हुकूमत ने सरकारी शोबों के बैंकों में किसानों और आम आवाम के लिए तमाम खिदमात तलब करना बंद कर दी, क्योंकि इसमें किसानों और आम आवाम की कोई कीमत नहीं। ఈరోజు నిన్న మొత్తం బ్యాంకింగ్ స్ట్రైక్ ఎందుకోసం అంటున్నా, బ్యాంక్ ప్రైవేటైజేషను మొండిగా కేంద్ర ప్రభుత్వ వైఖరి వల్ల వాళ్ళ వ్యతిరేక విధానాలు, కార్మిక వ్యతిరేక విధానాలు, వాళ్ళు చేసే చట్టాలు కార్పొరేట్లకు చుట్టాలుగా మారిన ఈ తరుణంలో మేము కంపల్సరీగా ఈ స్ట్రైక్ చేయడానికి కూడుకున్నారు మా నాయకులు. ఈ యొక్క స్ట్రైక్ అనేది ఇక మునుముందు ఇంకా దారుణంగా ముందుకెళ్లే పరిస్థితికి వస్తుంది. ఎందుకంటేనా ప్రైవేటైజేషన్ ఎంత దారుణంగా ఉందంటేనా, మొన్నటికి మొన్న ఎస్ బ్యాంకు నష్టాలు ఎక్కువై 75 రోజులు
వాళ్ళ డిపాజిటర్లకు డబ్బులు తీసుకునే వెసులుబాటు లేకపోతే తీసుకొచ్చి ఎస్బీఐలో కలిపిన వాళ్ళు మళ్ళీ తీసుకెళ్ళి వీళ్ళను ప్రైవేట్ ప్రారంభం చేస్తామంటే దాంట్లో అర్థమే ఉండదు. వాళ్ళు వాళ్ళ యొక్క చట్టాలు వీళ్ళకు చుట్టాలుగా మారడానికి మాత్రమే ప్రయత్నం చేస్తున్నారు, కానీ మన యొక్క గవర్నమెంట్ విధి విధానాలు ఏ విధంగా చూసుకునే కూడా ఈ చట్టాలు ఏ విధంగా కూడా పేద మధ్యతరగతి వాళ్లకు సామాన్యులకు అందుబాటులో లేకుండా తయారైపోయినాయి. ఇది ఇలాగే కొనసాగితే ప్రభుత్వ రంగ వ్యవస్థలు సామాన్య ప్రజలు ఎవరు బతికి పట్టగలిగే పరిస్థితి లేదు, ఉండదు కూడా. ఈ విధమైన విధానాలు వాళ్ళు వెనక్కి తగ్గే వరకు మా యొక్క స్ట్రైక్ ముందుకు వెళ్తూనే ఉంటుంది. 10 లక్షల కుటుంబాల యొక్క ఆర్థిక స్థితిగతులను అంచనా వేసుకొని వాళ్ళు వాళ్ళ యొక్క నిర్ణయాన్ని వెనక్కి తీసుకొచ్చిందిగా కోరుకుంటూ మేము దీన్ని ఆంధ్రప్రదేశ్ సుధాన కిల్కి భూఖ్ హడతాల్ పర్ జానే వాలే పొట్టి శ్రీ రాములు కి అమే పేదాయిష్ కే మౌకే పర్ కలెక్టర్ ముల్లి సుధార్ రెడ్డి ఔర్ కాకినాడా కే మేయర్ సంక్రా పేవానీ నే మశ్రకీ గోదావరీ జిలే కాకినాడా కే రహనే వాలే పొట్టి శ్రీ రాములు కే ముజస్మే కో దిల్ ఖరాజ అకీదత్ పేష్ కియా. इस मौके पर मेयर ने खिताब करते हुए कहा कि रियासत आंध्र प्रदेश के लिए ऐसे मौजूदीन की योम पैदाइश मनाना बहुत ही खुशी की बात है. ओके आने जर जयंती कार्यक्रम इकड़ मन सेलिब्रेट चेसुकोवडं जरिगिंदि. आये प्राणाल त्यजिंचि ई रोज मन की आंध्रलोने गुर्तिंपु तीसुकोच्चि ఇలా స్మరించుకోవడం నిజంగా చాలా అదృష్టం. ఇలాంటి వ్యక్తుల్ని మనం ఆదర్శంగా తీసుకున్నట్టయితే నిజంగా యువత కూడా ఇలాంటి వ్యక్తుల్ని ఆదర్శంగా తీసుకోవాలని చెప్పేసి మీ ద్వారా కోరుకుంటున్నాను. कृष्णा जिले पुलिस अहदेदारों ने कहा है कि हर तेलुगु शख्स की ये जिम्मेदारी आयद होती है कि वो ये याद रखे कि तेलुगु लोगों के लिए अपनी जानों का नजराना पेश करने वाले पुट्टी श्री रामलु जयंती की तकरीबात कृष्णा जिले पुलिस स्टेशन में मुनाकिद की गई हैं. फूल चढ़ाए गए और दफ्तर में कायम पुट्टी श्री रामलु को खराज तहसीन पेश किया गया. इस मौके पर उन्होंने कहा कि मौशरे और लोगों के लिए किए गए अच्छे आमाल तारीख में हमेशा के लिए दायमी हो जाएंगे. बैंकों की निजकारी के खिलाफ यूनाइटेड फोरम बैंक ऑफ यूनियन की ज़ेर क़यादत दो रोज़ा मुल्कगीर हड़ताल जारी रही. हड़ताल की हिमायत में CITU के ज़ेर एहतमाम रायाचोटी में एक बहुत बड़ी रैली का इनेकाद किया गया. इस मौके पर CITU रहनुमाओं ने कहा हर कोई मरकजी हुकूमत की तरफ से चलाई जाने वाली पॉलिसियों की शदीद मजम्मत करता है क्योंकि मरकजी हुकूमत अवामी शोबे के तमाम इकदाम निजी अफराद के हवाले कर रही. रैली में बैंक मुलाजमीन ने शिरकत की. श्रीकाकुलम जिले नरसनापेटा टीवी के ब्रदर्स पेट्रोल बैंक सार्फीन ने पेट्रोल की पैमाइश में धोखादही करने की शिकायत की है. इस मौके पर एक सार्फ ने कहा कि सिर्फ 1 लीटर पेट्रोल मकसद पर चलाया गया, अगर ऑपरेटर्स अफसरदा हैं तो कम पेट्रोल पर मलकियत पेट्रोल का वजन 5 लीटर से कम नहीं करेगी. सार्फीन नाराज हैं कि वो किसी से भी शिकायत करने में नजरअंदाज कर रहे हैं. నేను టీవీకే బంక్ లో ఈరోజు పెట్రోల్ తీసుకున్నాను లీటర్నర పెట్రోల్ అని చెప్పి ఇది వచ్చింది. ఇది మెజరు అంటే లీటర్నర పెట్రోల్కి ఎంత తక్కువ ఉంది మీరే చూడండి. దాదాపుగా 210 ml 210 ml తక్కువ ఉంది. ఇది లీటర్నర్ అని చెప్పి అక్కడ వస్తుంది. ఇది ఏమైనా అడిగితే 5 లీటర్ స్కాన్కి మాత్రమే మెజర్ చేస్తాం. లీటర్కి లీటర్నరకి 2 లీటర్లు మెజర్ చేయండి, కొంత సంబంధం లేదని అంటున్నారు ఆ బంక్ ఓనర్స్.
మరి బంక్ యాజమాన్యం ఎలా అన్నప్పుడు నేను అడిగితే మేము లీటర్ కానీ లీటర్ కానీ ఎటువంటి సంజేషన్ మేము ఇవ్వము, 5 లీటర్లు మాత్రం మెదక్కే ఉంటుంది అంటే నేను అన్నాను రేపటి నుంచి 5 లీటర్లు కానీ కస్టమర్స్ కొట్టుకుంటారు 5 లీటర్లు వేసి ఇలా కొట్టుకోరా లీటర్నర లీటర్ అంటే ఈ బాధ్యులు ఎవరంటే వాళ్ళ సమాధానం లేదు. ఇది ఈరోజు ఈ టీవీకే బంకులో జరిగినటువంటి విషయం. శ్రీకాకుళం జిల్లా నర్సన్నపేట టీవీకే బంక్ లీటర్నర అని చెప్తే లీటర్నర చూపించాను దాదాపు లీటర్ బాగు వచ్చింది లీటర్నర రాలేదు. దీనికోసం అడిగితే మీరు మెట్రాలజీ డిపార్ట్మెంట్ కంప్లైంట్ చేసుకోండి లేకపోతే ఇంకెవరు చేసుకోండి, లీటర్కి లీటర్నరకి మాకు బాధ్యత లేదు, 5 లీటర్ అయితే మెజర్ చేసి ఇస్తాం లీటర్ అయితే మెజర్ చేసి ఇవ్వము అని వాళ్ళు యాజమాన్యం వాళ్ళు సమాధానం చెప్తున్నారు. దీనిపైన ఎవరు స్పందించట్లేదు. మరి ఇది ఒక వినియోగదారుడిగా నా ఆవేదనగా తెలియజేస్తున్నాను. ఎమ్మెల్సీ పొట్టుల సునీతాన్ని ప్రకాశం డిస్ట్రిక్ట్ మే అమర్ జీవి పొట్టి శ్రీరాములు కి యొమ్ పైదాయిష్ మనాయి. అమర్ జీవి పొట్టి శ్రీరాములు కి ఖుర్బానీ కా నతీజా అలగ్ రియాసత్ తష్కీల్ దే రహా థా. తెలుగు రియాసత్ కే ఖయామ్ కే లియే ఉన్కి ఖుర్బానీ నే సబ్ కో ముతాసిర్ కియా. ఉన్హోనే కహా కి హమే ఉన్కి ఖుర్బానియోం పర్ అమల్ కర్నా చాహియే. प्रकाशम जिले में बैंक मुलाजमीन की हड़ताल के दूसरे दिन के मौके पर बहुत से रहनुमाओं ने कहा है कि मरकजी हुकूमत अवामी शोबे की कंपनियों की नजकारी कर रही, वो कॉर्पोरेट्स को फरोख्त कर रही हैं। మా బ్యాంకులు ఈరోజు నిన్న ఈరోజు సమ్మెలబోతుంది. ఒక ఇంపార్టెంట్ న్యూస్ ఏంటంటే ప్రైవేటీకరణ. ఏ ప్రైవేటీకరణ చేస్తున్నాడు? నెంబర్ 1 రైల్వే. ప్రపంచంలో అతి పెద్ద పెద్ద యూనియన్ రైల్వే, అలాంటి రైల్వేని ప్రైవేటీకరణ చేశారు. నెంబర్ 2 ఎల్ఐసి, నెంబర్ 3 విశాఖ హుక్కు, నెంబర్ 4 బ్యాంకులు, నెంబర్ 5 పోలీస్ స్టేషన్లు, నెంబర్ 5 రైల్వే స్టేషన్లు, నెంబర్ 6 రోడ్లు, నెంబర్ 7 చెట్లు మొక్కలు కుప్పలు అన్ని కార్పొరేట్ సెక్టర్లకు అమ్మి దేశాన్ని ఏం చేయాలని. నువ్వు టీఎంఏ టీఎంఏ ప్రభుత్వంలోకి వచ్చావు, గర్వంగా మన వాళ్ళు అందరు ఓట్లేసారు. ఎందుకు వేశారు? నువ్వు టీఎంఏ రైల్వే అమ్ముతావనా, నువ్వు టీఎంఏ బ్యాంకులు అమ్ముతావనా, నువ్వు టీఎంఏ విశాఖ ఉక్కు అమ్ముతావనా, నువ్వు టీఎంఏ రోడ్లు అమ్ముతావనా, టీఎంఏ బస్సులు అమ్ముతావనా? ఎందుకు వేశారు? దేశ పద్ధతి కోసం నీకు ఓట్లేసారు. ప్రభుత్వాన్ని అన్నింటినీ కూలవేసి నువ్వు కార్పొరేట్ సెక్టర్లకు అమ్ముతావని బ్యాంకులు అమ్మటానికా? ఇదంతా వ్యతిరేక చర్య. దీనికి నిరసనగా మేము ఈ రోజులు బ్యాంక్ ఎంప్లాయీస్ కి ఎవరికి ఏమీ నష్టం లేదు, మా జీతాలు ఫలంగా పెట్టి మేము ప్రజల కోసం పోరాడుతున్నాం. ఇది ప్రజలకు సంబంధించిన బ్యాంక్. 1969లో ఈ బ్యాంకులు ప్రైవేటీకరణ నుంచి ప్రభుత్వ రంగంలో చేస్తే ఈ రోజు నువ్వు నిరంతర బుద్ధితరంగా నువ్వు బ్యాంకులు ప్రైవేటీకరణ చేయటం ఎందువల్ల ఎందుకు చేస్తున్నావు? నీ స్వార్థం కోసం, నీ రాజకీయాల కోసం, నీ ఓట్ల లబ్ధి కోసం నువ్వు కార్పొరేట్ సెక్టర్ కోట్లు తల్లుకొని నీ ప్రభుత్వం నిలబెట్టుకొని ప్రజలను దొక్కడం కోసం చేస్తున్నారు. ఇలాంటి చర్యలను మేము వ్యతిరేకిస్తూ బ్యాంకులు నిండా ఈ రోజు సరిచేస్తూ బంద్లో పాల్గొన్నాం. ఇంకా ముందు ముందు కూడా మీరు ఇలాగా చేస్తే మేము నిరాహార దీక్షలు అమ్మ నిరాహారం దీక్షలు ప్రాణ త్యాగాలైనా ఉంటాం, ప్రజల కోసం మా ప్రాణాలు అర్పిస్తామని కోరుకుని సేవలు ఇస్తున్నాం. దేశ వ్యాప్తంగా 15-16 తేదీలు బ్యాంక్ ఉద్యోగులు అందరూ కూడా మరి బ్యాంకుల్లో ఉన్నటువంటి 9 యూనియన్లు మొత్తం కలిసి దాదాపుగా 10 లక్షల మంది ఉద్యోగులు నిన్న ఈ రోజు కూడా సమ్మె చేస్తా ఉన్నారు. ఏదైతే కేంద్ర ప్రభుత్వ బ్యాంకుల్ని ప్రైవేటీకరణ చేయాలని విలీనం పేరుతోటి 27 బ్యాంకుల్ని 12 బ్యాంకులుగా చేసింది, మరి ఈ 12 బ్యాంకుల్లో కూడా మరి ఇంకా 2 ప్రభుత్వ బ్యాంకుల్ని తగ్గించేసి మరి ఇవాళ ఉద్యోగులు తీసేయాలని ఒక దుష్ట ఆలోచన ఏదైతే ఉందో దీనికి ప్రభుత్వ ఉద్యోగులుగా ఉన్నటువంటి ప్రజలు, ప్రభుత్వ ఉద్యోగులు, బ్యాంకు ఉద్యోగులు అందరూ కూడా దీన్ని వ్యతిరేకిస్తా ఉన్నారు. దీనికి వ్యతిరేకంగా దేశవ్యాప్తంగా కూడా నిన్నటువంటి సమ్మె జరుగుతూ ఉంది. మరి ఇవాళ లావాదేవీలన్నీ కూడా పూర్తిగా స్తంభించిపోయాయి. ఇవాళ కేంద్ర ప్రభుత్వంలో ఉన్నటువంటి నరేంద్ర మోడీ ప్రభుత్వ రంగ సంస్థలన్నింటినీ కూడా ప్రైవేటీకరణ చేస్తున్నాడు. ఇది చాలా దుర్మార్గమైనటువంటి చర్య. ఇవాళ 10 లక్షలు ఉన్నటువంటి బ్యాంకు ఉద్యోగులందరూ కూడా బ్యాంకుల ప్రైవేటీకరణ చేసి
దీన్ని ఈ ప్రజల 10 లక్షల ఉద్యోగులను కూడా ఇంటికి పంపించే ఆలోచన చేస్తా ఉన్నాడు. మరి వాళ్ళ ప్రజలు సన్నకారు రైతులు కావచ్చు, మరి దళిత బలహీన వర్గాలకు సంబంధించినటువంటి ప్రజలు, చిన్న వర్తకులు కూడా బ్యాంకులు, ప్రభుత్వ బ్యాంకులు లోన్ తీసుకుని మరి అవి సమయానికి కట్టుకునే పరిస్థితి ఏర్పాటు చేస్తే ఇక్కడ ఉన్నటువంటి మరి ఏదైతే ఇవాళ అదానే అమ్మాయి లాంటి కార్పొరేట్ వ్యక్తులకి ఈ యొక్క బ్యాంకుల్ని ప్రైవేట్ వ్యక్తులకు అప్పచెప్పటం ఇవాళ ప్రజలు తీవ్రంగా వ్యతిరేకిస్తా ఉన్నారు. అదేవిధంగా ప్రభుత్వ రంగ సంస్థలు ఏదైతే ఉన్నాయో వీటన్నింటి కూడా కార్పొరేట్ శక్తులకి అమ్మ చూపుతా ఉన్నాడు. ఇవాళ మీరు చూసినట్టయితే ఇటీవల కాలంలో మన ఆంధ్రాలో ఉన్నటువంటి విశాఖ ఉక్కిరి మరి దాదాపు 3.5 లక్షల కోట్ల రూపాయల విలువ కలిగినటువంటి విశాఖ ఉక్కిరి ఇవాళ ప్రైవేట్ వ్యక్తులకి కేవలం 5 వేల కోట్లకి అమ్ముతా ఉన్నాడు. ఇది చాలా దుర్మార్గమైనటువంటి విషయం. అంతేకాదు ఇవాళ రైల్వే ప్రైవేటీకరణ చేస్తా ఉన్నాడు, ఇవాళ బ్యాంకుల్ని ప్రైవేటీకరణ చేయడానికి కూరుకున్నాడు, మరి రేపటి నుంచి ఇన్సూరెన్స్ రంగాన్ని కూడా ప్రైవేటు వ్యక్తులకు అప్పచెప్తా ఉంటే ఇన్సూరెన్స్ రంగ కార్మికులు కూడా రేపటి నుంచి రేపే 2 రోజులు కూడా సమ్మెలోకి వస్తా ఉన్నారు. మరి ఇటువంటి పరిస్థితులన్నీ కూడా కేంద్ర ప్రభుత్వంలో ఉన్నటువంటి నరేంద్ర మోడీ అనుసరిస్తున్నటువంటి ప్రజా వ్యతిరేక విధానాలు, కార్మిక వ్యతిరేక విధానాలన్నిటి కూడా ఇక్కడ ఉన్నటువంటి ప్రజా సంఘాలు, ట్రేడ్ యూనియన్లు, ఇక్కడ ఉన్నటువంటి బ్యాంకు ఉద్యోగులు అందరూ కూడా దీన్ని వ్యతిరేకిస్తా ఉన్నారు. కాబట్టి ఇప్పటికైనా సరే ఇక్కడ ఉన్నటువంటి కేంద్ర ప్రభుత్వంలో ఉన్నటువంటి నరేంద్ర మోడీ విషయాన్ని, ప్రజల నుంచి వస్తున్నటువంటి విజ్ఞప్తులను పరిశీలించి ఈ యొక్క ప్రభుత్వ రంగ సంస్థల్ని ప్రైవేటీకరించాలన్న ఆలోచన మానుకోవాలని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తూ ఈ బ్యాంకు ఉద్యోగులు చేసేటటువంటి ఈ యొక్క న్యాయమైనటువంటి సమ్మెకు ఏఐటీసీ పూర్తి మద్దతు తెలియజేస్తా అని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తాం. کسان یونین کے رہنماؤں نے مطالبہ کیا ہے کہ متعلقہ ملازمین کے خلاف کاروائی کر کے متاثر افراد کے ساتھ انصاف کیا جائے. جنہوں نے تصدیق کی کہ بچ جانے والے کی موت ہو چکی ہے اس کی تصدیق کر کے راشن کارڈ کو ہٹانے کے لیے فلاحی منصوبوں سے انکار کیا گیا ہے. پرکاشم ضلع کمبم میں قصبے میں چوتھے سیکرٹریٹ کے گیٹ پر دھرنا دیا گیا اور خدشات کو جنم دیا. وہ شخص ذہنی طور پر معذور تھا اور معذوری کی پینشن سے انکار کر دیا گیا تھا. حکام نے فوری طور پر جواب دیا اور شیخ محبوب پاشا غوث کو مطالبہ کیا کہ انصاف کرے ورنہ بدامنی ختم ہوگی. వ్యవహరించి బతుకున్న మనిషిని చచ్చిపోయినట్టు రికార్డులు ధృవీకరించారు. కాబట్టి ఆ చచ్చిపోయిన మనిషిని ధృవీకరించినట్టుగానే ధృవీకరిస్తూ డెత్ సర్టిఫికెట్ ఇమ్మని చెప్పేసి ఈ రోజు సంవత్సరం పాటు తిరిగి కాలనగా తిరిగినా కూడా న్యాయం జరగకపోవడంతో ఈ రోజు సచివాలయం ఫోర్ దగ్గర అర్బన్ కాలనీలో సచివాలయం ముందు బైఠాయించడం జరిగింది. బాధితుడితో సహా బైఠాయించడం జరిగింది. మేము ఇప్పుడు ఒకటే డిమాండ్ చేస్తున్నాము, ఈ చచ్చిపోయినటువంటి గౌస్ భాషను ధృవీకరిస్తూ, ఈ మరణాన్ని ధృవీకరిస్తూ డెత్ సర్టిఫికెట్ ఇస్తే ఇవ్వాలి బేషరత్గా. దాంతోపాటు ఈ సంవత్సర కాలంగా ఇతనికి రావాల్సి ఉండి కోల్పోయినటువంటి పెన్షన్ కూడా, పెన్షన్ డబ్బులను కూడా అధికారులు ఇప్పించాలని చెప్పేసి డిమాండ్ చేస్తున్నాం. జిల్లా అధికారులకు, రాష్ట్ర అధికారులకు నేను విజ్ఞప్తి చేసేది ఏంటంటే, ప్రకాశం జిల్లా ఖమ్మం మండలము ఖమ్మము సచివాలయము 4లో ఉన్నటువంటి పంచాయతీ సెక్రటరీ నిర్వాహకం వల్ల ఒక బతికున్న మనిషినే చనిపోయినట్టు డిక్లేర్ చేయడం జరిగింది. ఈకేవైసీ చేసినప్పుడు ఈ సందర్భంగా ఇక్కడ కనపడుతున్న వ్యక్తే గౌస్ మహమ్మద్ అనే ఈ వ్యక్తే బతికి ఉన్నాడు, కానీ సచివాలయం 4 వాళ్ళు మాత్రము చనిపోయినట్టు ధృవీకరించారు కాబట్టి సంవత్సర కాలం నుంచి ఎన్ని పర్యాయాలు తిరిగినా కూడా ఇది టెక్నికల్ ప్రాబ్లము అంటూనే ఉన్నారు. టెక్నికల్ ప్రాబ్లం అంటున్నారే కానీ దాన్ని సరిచేయకుండా ఆయనకు రేషన్ కార్డు లేకుండా, అట్లాగే అతనికి ప్రభుత్వం నుంచి వచ్చే, ఇతను మానసిక వికలాంగుడు, అతనికి ప్రభుత్వం నుంచి వచ్చే వికలాంగుల పెన్షన్ కానీ, రేషన్ బియ్యం కానీ, ప్రతి ఒక్క ప్రభుత్వ పథకాలన్నీ దూరం చేయడం జరిగింది. వీళ్ళు చనిపోయినట్టు చూపించడం వల్ల ఈయన ఎంతో నష్టపోవడం జరిగింది. మాకు మీ రేషన్ కార్డు వద్దు, మీ పెన్షన్ వద్దు, ఈ మీ ఇచ్చే బియ్యం వద్దు, కనీసం డెత్ సర్టిఫికేట్ అయినా ఇస్తే మేము దానికి ఫ్రేమ్ పెట్టుకొని పూజ చేసుకుంటామని చెప్పేసి సందర్భంగా ఆయన పక్షాన ఏమన్నా ఎల్ఐసీలు కానీ ఇంకేమన్నా ఉంటే తీసుకోవడానికి ఆస్కారం ఉంటుంది. కాబట్టి డెత్ సర్టిఫికెట్ మంజూరు చేయాలని సచివాలయం 4 సెక్రటరీ గారిని మేము డిమాండ్ చేస్తున్నాము. ఒకవేళ ఈ సచివాలయం 4 సెక్రటరీ గారిని డెత్ సర్టిఫికెట్ ఇష్యూ చేయకపోతే ఎన్ని రోజులైనా ఈ విధంగానే సచివాలయం
ముందే ద్వారబంధములను కూర్చొని సచివాలయాన్ని నిర్ధారబంధం చేస్తాము. ఈ లేదా ఈ తప్పిదం చేసినటువంటి సచివాలయ ఉద్యోగులను వెంటనే ప్రభుత్వ అధికారులు తగినటువంటి ప్రభుత్వ చర్యలు తీసుకోవాలని చెప్పేసి సందర్భంగా తెలియజేస్తున్నాము. इंतखाबात में कामयाबी हासिल करने वाले वाईसीपी के मेयर उम्मीदवार बी वाई रामैया ने कहा है कि कर्नूल शहर के 3 एमएलए के हम आहंगी से कर्नूल को तरक्की दी जाएगी और इंतहाई खूबसूरत शहर बनाया जाएगा. इस मौके पर उन्होंने खिताब करते हुए कहा है कि ग्राम पंचायत इंतखाबात में वाईसीपी की हिमायत याफ्ता 80% उम्मीदवारों ने कामयाबी हासिल की थी, जबकि इंतखाबात में वाईसीपी के तकरीबन 100% उम्मीदवारों ने आवाम को जिताया है. रियासत में दीगर जमातों के सियासत अगले 20 सालों तक नहीं होगी. జరిగినటువంటి మున్సిపల్ ఎలక్షన్ లో మరొకసారి కర్నూల్ జిల్లాలో పూర్తిగా వైఎస్ఆర్సీ పార్టీకి ప్రజలందరి మద్దతు ఇవ్వడం జరిగింది. 9 మున్సిపాలిటీలు ఒక కార్పొరేషన్ పూర్తిగా వైఎస్ఆర్సీ పార్టీకి కైవసం చేసుకోవడం జరిగింది. వీటన్నిటి కూడా కారణం ఏంటంటే జగన్మోహన్ రెడ్డి గారి రెక్కల కష్టంతో ప్రజలు ఈ విజయాన్ని చేకూర్చినారు. జగన్మోహన్ రెడ్డి గారి మీద రాష్ట్ర ప్రజలు ఎంత నమ్మకం పెట్టుకున్నారంటే 2019 ఎలక్షన్స్కి ముందు పాదయాత్ర చేస్తూ పేద ప్రజల గుండెలను టచ్ చేస్తూ ఆయన 100 లక్షల కోట్ల కొద్ది ప్రజలతో మమేకమైపోయి వాళ్లకు ఏం అవసరాలు ఉన్నాయో ఏం చేస్తే సంతోషపడతారో రాత్రి మొగుళ్ళు ఆలోచన చేసి ఆయన ఆలోచన విధానానికి జనం నమ్మి ఓట్లేసి 151 సీట్లు ఎమ్మెల్యే సీట్లు ఇచ్చి 22 ఎంపీ సీట్లు ఇచ్చి జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి కలిగించారు. ముఖ్యమంత్రి అయిన వెంటనే చంద్రబాబు నాయుడు ఈ రాష్ట్రం పైన 150,000 కోట్లు అప్పు పెట్టిపోయినా ఎలా నడిపిస్తాడా గవర్నమెంట్ అని అందరూ కూడా ఆ రోజుల్లో అనుకున్నారు. కానీ అదంతా కూడా ఆశ్చర్యపరుస్తూ ఈ వచ్చిన 2 సంవత్సరాలనే అనేకమైనటువంటి సంక్షేమ కార్యక్రమాలను ప్రతి పేదవానికి ఇంటి దగ్గరికే చేర్చడం జరిగింది. ఎన్నో విప్లవాత్మకమైనటువంటి మార్పులు ఏమి చేసినా ఒక చరిత్రనే జగన్మోహన్ రెడ్డి గారు. ఎందుకంటే ఇంటికి ఒక ఉద్యోగం ఇస్తాను లేదంటే నిరుద్యోగ వృత్తి ఇస్తాను చంద్రబాబు నాయుడు చెప్పి 5 సంవత్సరాలు మోసం చేస్తే వచ్చిన వెంటనే జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రిగా బాధ్యత చేపట్టిన వెంటనే 4 లక్షల ఉద్యోగాలు సృష్టించి ఇచ్చినటువంటి ఘనత జగన్మోహన్ రెడ్డి గారికే దక్కుతుంది. ఇంటి దగ్గరికి ఇవాళ పెన్షన్ తెల్లారు లేచేవారికి పెన్షన్ తీసుకుంటున్నారు. అమ్మఒడిని చెప్పి చెప్పకముందే అకౌంట్లో డబ్బులు పడుతున్నాయి. నాడు నేడు పేరు విన రూపురేఖలే మారిపోయినాయి. స్కూళ్ళన్నీ కూడా కార్పొరేట్ లెవెల్లో స్కూల్లో నడుస్తున్నాయి. హాస్పిటల్స్ అట్లాగే తీర్చిదిద్దుతున్నాడు. అమ్మఒడి అయితేమి ఆసరా చేయూత ఇవన్నీ కూడా ప్రతి పేదవాని ఇంట్లో 1-2 స్కీములు ఖచ్చితంగా ఇంప్లిమెంట్ అయిన పని. మేము ఎలక్షన్లలో ఇంటింటి ప్రచారం పెడితే వాళ్ళంతా కూడా ఇందులో నుంచి వచ్చి జగన్మోహన్ రెడ్డి గారి వల్ల మాకు అమ్మఒడి అందిందో ఆసరా అందిందో వాహనమిత్ర ఏదో ఒకటి 2 స్కీములు అయితే ఖచ్చితంగా ప్రతి ఇంట్లో బెనిఫిట్ పొందినారు. దానివల్ల వాళ్ళు చాలా సంతోషం వ్యక్తపరుస్తూ జగన్మోహన్ రెడ్డి మా ఇంటి పెద్ద కొడుకు అని కొంతమంది అంటే కొంతమంది అన్న అని చెల్లెలని ఫీజు రీఎంబర్స్మెంట్ వచ్చిన వాళ్ళందరూ ఇవాళ జగన్మోహన్ రెడ్డిని వాళ్ళ ఇంట్లో ఒక మెంబర్గా ట్రీట్ చేసుకుంటున్నారు. దాని కొరకే ఎప్పుడూ లేనంత అంటే రాను రాను ఓటింగ్ పర్సెంటేజ్ పెరుగుతుంది తప్ప తరగట్లేదు. మొన్నటికి మొన్న గ్రామ పంచాయతీ ఎలక్షన్లో 80% ఓట్లేసి పంచాయతీలు గెలిపిస్తే ఇవాళ అర్బన్ ఏరియాలలో మున్సిపాలిటీలు అయితే కార్పొరేషన్లు అయితే 100కి 100% గెలిపించినటువంటి పరిస్థితి ప్రజలు. ప్రతిపక్షాలకు వాళ్ళకు కానీ మిగతా వాళ్ళకు కానీ ఒకటే చెప్తున్నా, రాబోయే 20 సంవత్సరాల వరకు కూడా ఇతర పార్టీలకు ఈ ఆంధ్రప్రదేశ్లో మనగడ కష్టసాధ్యం. వైఎస్ఆర్సీ పార్టీని కాదని జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రిగా ఉండే రోజులు ఇతర పార్టీలకు ఏమాత్రం కూడా ఇక్కడ మనగడ సాగించడం కష్టం. 20 సంవత్సరాలు మిగతా పార్టీలు ఏదన్నంటే మిగతా చోటుకి వెళ్ళి చూసుకోవాలి తప్ప ఆంధ్రప్రదేశ్లో కష్టము. ఇప్పటికే చంద్రబాబు నాయుడు పూర్తిగా అడగండిపోయినటువంటి పరిస్థితి. కుప్పంలోనే 14 పంచాయతీలకు 89 గ్రామ పంచాయతీలు ఉంటే 14 తెచ్చుకోగలిగినాడు. అప్పటికే అర్థమైపోతుంది ఏంది పరిస్థితి అన్నట్టు. సో పూర్తిగా కూడా వాళ్ళ దుకాణం బంద్. ఎక్కడ కూడా తెలుగుదేశమే కాదు మిగతా వాళ్ళు కూడా ఎవరు కూడా ఆంధ్రప్రదేశ్లో రాజకీయం నడపడం కష్టం కాబట్టి
అందరు ప్రజలందరూ కూడా ఇవాళ జగన్మోహన్ రెడ్డి నాయకత్వాన్ని కోరుకుంటున్నారు. ఇకపోతే కర్నూలు పరిస్థితి కూడా కర్నూలు కార్పొరేషన్ 52 వార్డుల్లో 41 చేజిక్కించుకోవడం జరిగింది. మిగతా 3 వార్డుల్లో కూడా వైఎస్ఆర్సీ పార్టీ రెబల్ అభ్యర్థులు ఇండిపెండెంట్ కలిసి వాళ్ళు కూడా వైఎస్ఆర్సీ పార్టీలో కలవడానికి సిద్ధంగా ఉండే పరిస్థితి. సో ఇక్కడున్న పరిస్థితులు కూడా అన్నిటిపైన అవగాహన ఉంది. ఖచ్చితంగా 3 ఎమ్మెల్యేలు ఉన్నారు, సీనియర్ శాసనసభ్యులు కాటసాని రాంభూపాల్ రెడ్డి గారు అయితేమి, హఫీజ్ ఖాన్ గారు అయితేమి, సుధాకర్ గారు అయితేమి, అందరినీ సమన్వయపరుచుకొని ఇక్కడుండే సమస్యలన్నిటి కూడా సీఎం దృష్టికి తీసుకెళ్లి రాబోయే రోజుల్లో సమస్యలన్నిటిపైన ఒక అవగాహనతో ఈ కర్నూలు నగరాన్ని అద్భుతంగా అభివృద్ధి చేస్తామని చెప్పారు. धर्मना रामंगा नायडू की सत्साला तकरीबात श्रीकाकुलम जिले नारसनपेटा में की गई मुनक्किद. श्रीकाकुलम में आंगनवाड़ी खाना खाने के बाद 18 बच्चे उल्टी और इसहाल से बीमार. टीबी के खात्मे से मुतालिक आगाही प्रोग्राम अडोनी टीडीपी इंचार्ज रमिंदर नाथ रेड्डी ने की शिरकत. मशरकी गोदावरी जिले के काकीनाडा रूरल जोन में एक शख्स की मुश्तबा हालत में पाई गई नाश. सरकारी बैंकों की निजकारी पर मुल्क गिर हड़ताल दूसरे दिन भी जारी. बैंक मुलाजमीन ने मरकजी हुकूमत पर किया बरहमी का इजहार. इसी के साथ खबरनामा इख्तिताम को पहुंचता है. अल्लाह हाफिज़.